Hi viewers, welcome to our channel. ఇవాళ మనం శ్రీ భ్రమరాంబికా సమేత శ్రీ మల్లికార్జున స్వామివారి దేవస్థానము జడ్జెస్ కాలనీలో ఉన్నాము. ఇక్కడ బతుకమ్మ వేడుకలను మరియు దుర్గా నవరాత్రి ఉత్సవాలను అత్యంత వైభవోపేతంగా నిర్వహించడం జరిగింది. మరి ఆ విశేషాలను చూసి తరిద్దామా? మరి మీరు నా ఛానల్ని కనుక కొత్తగా చూస్తున్నట్లయితే దయచేసి లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోగలరని మనవి. అందరూ కూడా బతుకమ్మ తీసుకొని వర్షం తగ్గినాక తొందరగా వచ్చేయండి. వర్షం తగ్గింది. మన గాలన్న వాళ్ళ ఇంటి దగ్గర నుండి బతుకమ్మ బయలుదేరింది కాబట్టి అందరూ కూడా రావాలని కోరుకుంటున్నాం. గాలన్న గారికి స్వాగతం, సుస్వాగతం. వీళ్ళకి కొత్త పట్టి చీరలు కొనిస్తారు కానీ తడుపుకుంటే కొత్తవి వస్తాయని అనుకున్నారు. ₹65. శివాయ. శ్రీ భ్రమరాంబిక సమేత మల్లికార్జున దేవస్థానంలో తొలి రోజు నవరాత్రుల సందర్భంగా తొలి రోజు ఇవాళ అమ్మవారికి అభిషేకం జరుగుతుందండి. ప్రతి ఒక్కరూ పాల్గొనవచ్చు. ఇంటి దగ్గర ఉన్న వాళ్ళందరూ కూడా, కమిటీ మెంబర్స్ అందరూ కూడా తొందరగా వస్తే ఈ ఈ అభిషేకంలో పాల్గొనే అవకాశం ఉంది. కాబట్టి తొందరగా రండి. చక్కగా ఏర్పాట్లన్నీ జరిగాయి. పంతులు గారు కూడా రెడీగా వచ్చారు. పూజ సామాన్లు అన్నీ వచ్చేసాయి. తొందరగా మీరు రావడమే ఆలస్యం. అభిషేకంలో పాల్గొనవచ్చు. ప్రతి ఒక్కరికి అవకాశం ఉందండి. అందరూ వచ్చి దేవాలయానికి వచ్చి అభిషేకంలో పాల్గొని తీర్థప్రసాదం స్వీకరించాల్సిందిగా కోరుకుంటున్నాం. ఎవరన్నా మాల వేసుకునే వాళ్ళు ఉంటే కూడా రండి. ఇక్కడ దుర్గామాల వేస్తున్నారు మన పంతులు గారు. అందరికీ అవకాశం ఉందండి. ప్రతి ఒక్కరు కూడా వేసుకోవచ్చు. తొందరగా రండి. ఓం నమ శివాయ. ఓం నమ శివాయ. వీర్య వీర్య విజయ విజయ అభయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభి అభి వృద్ధ్యర్థం. జ్యోతిగుస్యాపో యజోగుస్యాపో సత్యమవదరమాదేవతా ఆపో భూర్భూర్స్వరాభూం కరశే నాభిం ఓంకారం లిఖిత్వాహ ఓంకార మంత్ర సంయుక్తం నిత్యం ధ్యాయంతి యోగినః కామదం మోక్షం తస్మై ఓంకారాయ నమో నమః ఇది కలశే सकलनीलमावाह्य अष्टविधोपचारि सम्पूज्य विनोदकीनाः पूजाद्रव्याणि देवनिर्माणस्य आत्मानं च सम्प्रोक्ष इति प्रतिदिशं सम्प्रोक्षरेत्। सर्वविघ्नपरिहारार्थं श्रीविजयदुर्गादेवताय नमो नमः। गायत्री देवतायै नमो नमः। मनसा ध्यात्वन्। అందరూ కూడా మనస్సులో మీకు జన్మనిచ్చిన మీ యొక్క తల్లిదండ్రుల్ని, మీ ఇష్టదైవాన్ని, మీ కులదైవాన్ని, మీ గ్రామ దేవతలని, మీ ఇంటి గురువుని ధ్యానం చేసుకుంటామనండి. ఓం మాతాపితృభ్యో నమః. ఓం ఆచార్యేభ్యో నమః. ఓం ఇష్టదేవతాభ్యో నమః. ఓం కులదేవతాభ్యో నమః. ఓం గ్రామదేవతాభ్యో నమః. సర్వేభ్యో భక్తమాహేశ్వరేభ్యో మహాజనేభ్యో నమో నమః. అలాగే మొట్టమొదటిగా ఓం గం గణేశాయ నమః అంటూ గణపతి ధ్యానం చేసుకోండి. वक्रतुण्ड మహాకాయ కోటి సమప్రభా నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. అలాగే మనస్సులో ఓం శ్రీమాత్రే నమః అనుకుంటూ గాయత్రి దేవిని ధ్యానం చేసుకుంటాం. మహాస్వాగతాం ప్రతిష్ట భ్రమరాంబా సమేత మల్లికార్జున మహాస్వాగతా ప్రీత్యర్థం శంభోరాజ్ఞయా ప్రవర్తమానస్య ఆద్య బ్రహ్మణः ఆదిత్య ప్రార్థే శ్వేతరాగలవే వైవ శివధన్వంతరే కలైకే వరదమారజంబో ద్వీపే భరతవర్యే భరతఖండే మేరో దక్షిణ దిగ్భాగే శ్రీశైలస్య వాయువ్య దిగ్భాగే దండకారణ్యే కృష్ణా గోదావర్యోర్మధ్యప్రదేశే మహానగరే భాగ్యనగరే డిస్కౌంట్ గ్రామే అస్మిన్ వర్ధమాన వ్యావహారిక శాలివాహన జగే భగవాదేः శశిసంవత్సరాణా మధ్యే స్వస్తి శ్రేः విశ్వావసౌ నామ సంవత్సరే దక్షిణాయనే శరదృతో శుక్ల విదివ్యాం ఋతౌ వాతరస్తవాదరిక్తాయాం సోమవాదరిక్తాయాం ప్రాతకాలయుక్తాయాం నక్షత్రే శుభయోగే శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్య యజమానస్యాః. అందరూ కూడా మీ యొక్క గోత్రనామాలు మీ మనసులో స్మరించుకోండమ్మా. గోత్రోద్భవాయామ అలాగే మీ పేర్లు చెప్పుకోండి, పెద్ద కూడా. నామధేయాయ అలాగే మీ ఇంట్లో ఉన్నటువంటి చిన్న పిల్లలు మనవాళ్ళు కానీ అందరి పేర్లు కూడా మనసులో చెప్పుకోండి. పుత్రే పుత్రకస్య తపోత్రే తపోత్రకస్య తభ్రాతృకస్య పరివారస్య. ఛార్జింగ్ లేకపోతే ఎట్లా వస్తుందా? యుక్తాయాం ప్రాతకాలయుక్తాయాం శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయామస్యాం శుభృతౌ అస్య యజమానస్య శ్రీమాన్ శ్రీమతः గోత్రోద్భవస్య గోత్రోద్భవాయాం అస్య యజమానస్య కౌన్యగోత్రోద్భవస్య అంజయ గౌర్ణోదయస్య భాగ్యలక్ష్మణోదయస్య ప్రవీణ్ కుమార్ భువనేశ్వరనోదయస్య మనోహర్ గౌర్ణోదయస్య వివరుద్రార్కానోదయస్య దహకుటుంబస్య శ్రీమాన్ శ్రీమతः వామనల గోత్రోద్భవస్య వెంకటనోదయస్య ప్రియాంకానోదయస్య वर्षितानोदयस्य वेदानोदयस्य लक्ष्मणोदयस्य कुटुम्बस्य ऋणाभृगोत्रोद्भवस्य ओङ्कारनोदयस्य सुचरितनोदयस्य सायचरणोदयस्य शिवसायचरणोदयस्य कुटुम्बस्य ऋजुवर्धर ब्रह्मर्षिगोत्रोद्भवस्य श्रीनिवासनोदयस्य अरुणानोदयस्य सन्तोषनोदयस्य सम्पत्नोदयस्य सुजातनोदयस्य सह कुटुम्बस्य श्रीमान् श्रीमदः गोत्रोद्भवस्य सूसालगोत्रोद्भवस्य वेङ्कटनोदयस्य विजयलक्ष्मणोदयस्य अजयकुमारनोदयस्य श्वेतानोदयस्य పూజ ప్రారంభమైందని భక్తులందరూ కూడా తొందరగా రావాల్సిందిగా విజ్ఞప్తి. శ్రీమాన్ శ్రీమదా లైట్ లేదా? అమ్మవారిది లైట్ పెట్టాలి. వినాశకారమో నమామి విఘ్నేశ్వర పాదపంకజో. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభా. గురమే దేవా సర్వకార్యేషు సర్వదా. సరస్వతీ నమస్తుభ్యం వరదే కామరూపిణి. ఆరంభం కరిష్యామి సిద్ధిర్భవతు మే సదా. పద్మపత్ర విశాలాక్షి పద్మకేసరవర్ణని. పద్మాలయా దేవి సామాన్ పాదు సరస్వతి భగవతి నిశ్శేషజాఢ్యాపహ. నమస్తే శారదా దేవి కాశ్మీర పురనివాసిని. భూషితా దేవి సామాన్ పాదు సరస్వతి. ఓం దేవీం వాదమహలయం తదేవాః. విశ్వరూపాః ప్రజో వదంతి. సానో వంద్రే సమోర్జందుహానా. అకస్మాన్నపశశ్రుతైదో. అయం ముహూర్త శివ ముహూర్తోస్తు. ముహూర్తకాలే సూర్యాదినామాన. హారతి బాలా త్రిపుర సుందరి ఘై కొనుము హారతి గానలోల జాలమెలా దారి చూపుమా గానలోల జాలమెలా దారి చూపుమా వాసికెక్కియున్న దాని వసుపు నమ్మితి వాసికెక్కియున్ని దాని వసువు నమ్మితి రాశిగ సిరి సంపదలిచ్చి బ్రోవుమంటిని రాశిగ సిరి సంపదలిచ్చి బ్రోవుమంటివి బాలా త్రిపుర సుందరి హై కొనుము హారతి బాలా త్రిపుర సుందరి హై కొనుము హారతి గానలోల జాల వెల దారి చూపుమా గానలోల జాల మెల దారి చూపుమా ఓం హ్రీం శ్రీం యనుచుమధిని ఆలోచించితి ఓం హ్రీం శ్రీం యనుచుమని ఆలోచించితి ఆపదలిడ పాపవమ్మ అతివ సుందరి ఆపదలిడ పాపవమ్మ అతివ సుందరి. బాలా త్రిపుర సుందరి గై కొను ముహారతి బాలా మూలేన దుఃఖోదకేన స్నాపయామి హరిద్రావీరసంయుక్తాసనవాసనపూజికాः సర్వాలంకారమృత్యామి దేవత్వం ప్రతిగృహ్యతः హరిద్రోదకేన స్నాపయామి మూలేన దుఃఖోదకేన స్నాపయామి నమస్కారాన్ కరోమి శ్రీ విజయ దుర్గా దేవతారి. లేకపోతే డిఫరెంట్ లైట్స్, లైట్ కలర్లు వస్తాయి రా, మార్చుకోలేదు ఏ కలర్. ఈడుంది. పెట్టొచ్చు కానీ అవేవో స్పాట్ ఫిక్స్ ఉండాలి, అట్లా వచ్చిపోతుంది. సర్వవిద్యానామీశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మా శివో మే అస్తు యథా శివో. శ్రీ బాలా త్రిపుర సుందరి దేవతాయ నమో నమః. ఆధారవిందే సువర్ణ వేదోక్త మంత్ర పుష్పాంజలిం సమర్పయామి. మనఃపూర్వక నమస్కారాన్ సమర్పయామి. నమస్ మనీష్, మనీష్. కుమారాన్ని నీ కాడికి వస్తున్నా. నేనన్నా ఇప్పుడు నీకేనా అసిస్టెంట్ వస్తున్నా. నెక్స్ట్ చిన్నపిల్లలు అయిపోయారు. నెక్స్ట్ ఆడవాళ్ళు రండి అమ్మ వంద. బొట్టు పెట్టుకోలేవా చికెన్? అద్భుతంగా, ఘనంగా మొదటి రోజు కార్యక్రమం దాదాపు ముగియడానికి వచ్చింది. స్వామి, అయిపోయిందా? స్వామి, స్వామి, అయిపోయిందా? మాతలందరూ కూడా, ఎవరైతే మాల ధరించారో వారందరూ కూడా ఉదయం 6, 6:30 వరకు మ్యాక్సిమం. మగవారైతేమో 6 గంటల వరకు వచ్చి ఇక్కడ కొంత పని ఉంటుంది కాబట్టి చేస్తాం. మహిళలు, భవానీలందరూ కూడా 6:30 వరకు వచ్చేట్లు చూడండి. ఎందుకంటే ఎవరి పని వాళ్ళకు ఉంటుంది తర్వాత. కాబట్టి మ్యాక్సిమం రేపటి నుంచి అంత టైం పట్టదు. ఈరోజు మొదటి రోజు కాబట్టి ఎక్కువ టైం పట్టింది. కాబట్టి మీరు వచ్చేలోపు దాదాపు అద్భుతంగా, ఘనంగా మొదటి రోజు కార్యక్రమం దాదాపు ముగియడానికి వచ్చింది. స్వామి, అయిపోయిందా? స్వామి, స్వామి, అయిపోయిందా? మాతలందరూ కూడా, ఎవరైతే మాల ధరించారో వారందరూ కూడా ఉదయం 6, 6:30 వరకు మ్యాక్సిమం. మగవారైతేమో 6 గంటల వరకు వచ్చి ఇక్కడ కొంత పని ఉంటుంది కాబట్టి చేస్తాం. మహిళలు, భవానీలందరూ కూడా 6:30 వరకు వచ్చేట్లు చూడండి. ఎందుకంటే ఎవరి పని వాళ్ళకు ఉంటుంది తర్వాత. కాబట్టి మ్యాక్సిమం రేపటి నుంచి అంత టైం పట్టదు. ఈరోజు మొదటి రోజు కాబట్టి ఎక్కువ టైం పట్టింది. కాబట్టి మీరు వచ్చేలోపు దాదాపు ప్రదేష్టాహితం జీవేమ శరదస్తవీరాः ఉత్తరోత్తరాభివృద్ధిరస్తు. ఆగమ్య ప్రాణాయామ్య అందరు నీళ్ళు కలకదుకోండి. పూజ ప్రారంభమవుతుందండి. అందుబాటులో ఉన్న వాళ్ళందరూ కూడా రావాల్సిందిగా కోరుకుంటున్నాం. కమిటీ మెంబర్స్, భక్తులు అందరూ కూడా వస్తే అభిషేకంలో పాల్గొనవచ్చు. కరోమి. आपो समर्पयामि। పంచామృతాలన్నీ కూడా రెడీ పెట్టుకొని రెడీ ఉంది. అందరూ వందడం తాకి లోపల పంపించేసేయండి. పాలు గాయత్రీ దేవతాయ నమో నమః. శుద్ధోదక స్నానాన్ని సమర్పయామి. పంచామృత స్నానాన్ని సమర్పయామి. సదనంతరి హరిద్రోదకః. ఓం హరిద్రా పీత సంయుక్త ద్రవా పర్ణపూజికాः సర్వాలంకార వృత్యాహి దేవస్వం ప్రతిగృహ్యతాः. శ్రీ బాలాదా గాయత్రీ దేవతాయ నమో నమః. హరిద్రోదకీరా స్నాపయామి. మూలేన శుద్ధోదకీరా స్నాపయామి. నమస్కార. హరిద్రోదకీరా స్నాపయామి. మూలేన శుద్ధోదకీరా స్నాపయామి. నమో నమః. తదనంతరే మోదకः. ఓం కుంకుమం కాంచనం దివ్యం కామీయాం కామసంభవ కుంకుమేనాదిశంభోద శాంతి ప్రియస్య మే. అలంకరణార్థం ఆభరణార్థం హరిద్రా కుంకుమచూర్ణాని సమర్పయామి. కుంకుమోదకీరా స్నాపయామి. మూలేన శుద్ధోదకీరా స్నాపయామి. శ్రీ గాయత్రీ దేవతాయై నమో నమః. కుంకుమోదకీరా స్నాపయామి. మూలేన శుద్ధోదకీరా స్నాపయామి. నమస్కారాన్ కరోమి. ప్రదేంతాహితం జీవేమ శరదస్తవీరాः ఉత్తరోత్తరాభివృద్ధిరస్తు. ఆగమ్య ప్రాణాయామ్య అందరు నీళ్ళు కళ్ళకు అద్దుకోండి. పూజ ప్రారంభమవుతుందండి. అందుబాటులో ఉన్న వాళ్ళందరూ కూడా రావాల్సిందిగా కోరుకుంటున్నాం. కమిటీ మెంబర్స్, భక్తులు అందరూ కూడా వస్తే అభిషేకంలో పాల్గొనవచ్చు. కరోమి. ఓం ఆపోయిష్టామయోభవస్థానోచ్చేదానామహేరణాయ తస్మా అరంగమామవో యక్షరాజన్మనా ఆపో నేతాతనః శుద్ధోదక స్నానాన్ని సమర్పయామి. శివన పంచామృతాలన్నీ కూడా రెడీ పెట్టుకొని రెడీ ఉంది. అందరూ వందడం తాకి లోపల పంపించేసేయండి. పాలు పెరుగు, గాయత్రీ దేవతాయ నమో నమః. శుద్ధోదక స్నానాన్ని సమర్పయామి. పంచామృత స్నానాన్ని సమర్పయామి. సదనంతరి హరిద్రోదకः. ఓం హరిద్రా పీత సంయుక్త ద్రవా పర్ణపూజికాः సర్వాలంకార వృత్యాహి దేవస్వం ప్రతిగృహ్యతాः. శ్రీ బాలాదా గాయత్రీ దేవతాయ నమో నమః. హరిద్రోదకీరా స్నాపయామి. మూలేన శుద్ధోదకీరా స్నాపయామి. నమస్కార. హరిద్రోదకీరా స్నాపయామి. మూలేన శుద్ధోదకీరా స్నాపయామి. నమో నమః. తదనంతరే మోదకः. ఓం కుంకుమం కాంచనం దివ్యం కామీయాం కామసంభవ కుంకుమేనాదిశంభోద శాంతి ప్రియస్య మే. అలంకరణార్థం ఆభరణార్థం హరిద్రా కుంకుమచూర్ణాని సమర్పయామి. కుంకుమోదకీరా స్నాపయామి. మూలేన శుద్ధోదకీరా స్నాపయామి. శ్రీ గాయత్రీ దేవతాయై నమో నమః. కుంకుమోదకీరా స్నాపయామి. మూలేన శుద్ధోదకీరా స్నాపయామి. నమస్కారాన్ కరోమి. గాయత్రే రూపాణి నమః. ఓం గాయత్రే ఓం నమః. త్రివిధాని నమః. ఓం గాయత్రే ఓం నమః. త్రివర్గపాలనాయ నమః. ఓం గాయత్రే ఓం నమః. దశహస్తాయ నమః. ఓం గాయత్రే ఓం చంద్రవర్ణాయ నమః. ఓం గాయత్రే నమః. విశ్వవిప్రవరప్రదాయ నమః. ఓం గాయత్రే ఓం దశయుధారాయ నమః. ఓం ఓం నిత్యాయ నమః. ఓం సంతుష్టాయ నమః. ఓం బ్రహ్మపూజితాయ నమః. ఓం గాయత్రే ఓం నమః. ఆదిశక్తి నమః. ఓం గాయత్రే ఓం మహావిద్యాని నమః. ఓం దుర్గం కైవల్యరేకారి నమః. ఓం సరస్వతి నమః. ఓం శారదీర్థమయాని నమః. ఓం సావిత్రి నమః. ఓం సత్యవత్సలాయ నమః. ఓం సత్యేధ్యాయ నమః. సత్యాయ నమః. सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिरसम्भूता देवकार्यसमुद्यता उद्युद्भानुसहस्राभा चतुर्बाहुसमन्विता नादस्वरूपपाषाढ्या क्रोधाकाराकुशोज्ज्वला मनोरूपेक्षुकोदण्डा। सरसीजा सनुजननी जय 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 गौरी। సమర్పయామి. ఓం గాయత్రీ దేవి మాతా కీ జై. దేవి మాతా కీ జై జై. కర్పూరం అండి. తొందరగా మనమే పోదాం దా అన్న. सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मयी माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डवसाक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचार। జై భవానీ మాతా కీ జై. పూజ స్టార్ట్ అవుతుందండి. ఇవాళ రెండో రోజు సాయంకాలం నవరాత్రుల సందర్భంగా పూజ స్టార్ట్ అవుతుంది. మన సీనన్న గాయత్రి అమ్మవారి అవసరము కాబట్టి అందరు కూడా రావాలని కోరుకుంటున్నాము. ఇవాళ పూజ మీద నటరాజు వాళ్ళ ఫ్యామిలీ, మన సీనన్న వాళ్ళ ఫ్యామిలీ ఇద్దరు కూర్చున్నారు. కాబట్టి భక్తులందరూ పెద్ద సంఖ్యలో వచ్చి దర్శనం చేసుకొని తీర్థప్రసాదం తీసుకెళ్ళాలని కోరుకుంటున్నాం. ఓం నమ శివాయ. మిగతా కమిటీ మెంబర్స్ అందరు కూడా రావాలండి. కొందరు వచ్చారు, ఇంకా కొందరు రావాలి. మిగతా వాళ్ళందరూ కూడా వస్తే పూజ ప్రారంభమవుతుంది. కొద్ది క్షణాల్లోనే పంతులు గారు వచ్చారు, అందరూ రెడీగా ఉన్నారు. తొందరగా వస్తే పూజ ప్రారంభమవుతుంది. ధ్యానరోద్యామి యజమానస్యాः. बुद्धिपीडोपशान्तये ग्रहाय नमः। उद्भव्यस्माग्ने हृदयादृष्टे ॐ इदं विश्वचक्रमे वेदान्तेव तमोढवस्य भागं सुरेरात्रजेतः सहस्राक्षसहस्रवात् अभूत् अत्यतिष्ठदशाङ्ग्रं गुणग्रहाय नमः। तदनन्तरे बृहस्पतिग्रहाय नमः। ॐ गुरुश्रीनन्दाख्ये गुरुपूजां जगारे गुरुज्ञानं प्रपद्यामि। यमानस्याः पुत्री पुत्रकः जातकपीडोपशान्तये गुरुग्रह ॐ गुरुग्रहाय नमः। ॐ बृहस्पति दिनेशोः ॐ ब्रह्मविज्ञानं प्रथमं पुरस्तादुषो विनाव इन्द्रं भो विश्वदशरवामायिनेभ्यः अस्माकमस्तु देवः शिवशरीरामायामि स्थापयामि पूजयामि। तदनन्तरे शुक्रग्रहाय नमः। शुक्रारिष्टे सम्प्राप्य शुक्रपूजां चकारये शुक्रध्यानं वद्यामि। यमानस्याः पत्नीपतिपीडोपशान्तये शुक्रग्रहाय नमः। शुक्रन्ते अन्यद्ध्वन्ते अन्यद्विषरूपे अवनिद्वारि विश्वाय माया अवसत्पादे पूजनेराजनस्तो। ॐ ॐ शुक्रग्रहाय नमः। ॐ देवाय पुरुषं संयुक्तं परिशिप्रोक्षं पुरुषोधा तेन देवा एन्त साध्यावरेते तस्मात् विघ्नात् सर्वौः समृद्धं पुरस्तामानि। శ్రీ గాయత్రి దేవతాయ నమో నమః. ధ్యాయామి. అమ్మవారి పాదాలు నమస్కారం చేసుకోండి. ధ్యాయామి, ధ్యానం సమర్పయామి, ఆవాహయామి, రత్న ఖచ్చితమాదం సమర్పయామి, పాదయోపాద్యం సమర్పయామి, హస్తయోర్ఘ్యం సమర్పయామి, ముఖాయ శుద్ధ ఆచమనీయాయ సమర్పయామి, శుద్ధోదక స్నానం. గురుధ్యానరోద్యామి యజమానస్యాः బుద్ధిపీడోపశాంతये గ్రహాయ నమః। ఉద్భవ్యస్మాగ్నే హృదయాదృష్టే ॐ इदं विश्वचक्रमे वेदान्तेव तमोढवस्य भागं सुरेरात्रजेतः सहस्राक्षसहस्रवात् अभूत् विश्वतो अत्यतिष्ठदशाङ्ग्रं गुणग्रहाय नमः। तदनन्तरे बृहस्पतिग्रहाय नमः। ॐ गुरुश्रीनन्दाख्ये गुरुपूजां जगारे गुरुज्ञानं प्रपद्यामि। यमानस्याः पुत्री पुत्रकः जातकपीडोपशान्तये गुरुग्रह ॐ गुरुग्रहाय नमः। ॐ बृहस्पति दिनेशोः ॐ ब्रह्मविज्ञानं प्रथमं पुरस्तादुषो विनाव इन्द्रं भो विश्वदशरवामायिनेभ्यः अस्माकमस्तु देवः शिवशरीरामायामि स्थापयामि पूजयामि। तदनन्तरे शुक्रग्रहाय नमः। शुक्रारिष्टे सम्प्राप्य शुक्रपूजां चकारये शुक्रध्यानं वद्यामि। यमानस्याः पत्नीपतिपीडोपशान्तये शुक्रग्रहाय नमः। शुक्रन्ते अन्यद्ध्वन्ते अन्यद्विषरूपे अवनिद्वारि विश्वाय माया अवसत्पादे पूजनेराजनस्तो। ॐ ॐ शुक्रग्रहाय नमः। ॐ देवाय पुरुषं संयुक्तं परिशिप्रोक्षं पुरुषोधा तेन देवा एन्त साध्यावरेते तस्मात् विघ्नात् सर्वौः समृद्धं पुरस्तामानि। శ్రీ గాయత్రి దేవతాయ నమో నమః. ధ్యాయామి. అమ్మవారి పాదాలు నమస్కారం చేసుకోండి. ధ్యాయామి, ధ్యానం సమర్పయామి, ఆవాహయామి, రత్న ఖచ్చితమాదం సమర్పయామి, పాదయోపాద్యం సమర్పయామి, హస్తయోర్ఘ్యం సమర్పయామి, ముఖాయ శుద్ధ ఆచమనీయాయ సమర్పయామి, శుద్ధోదక స్నానం. मूलेन शुद्धोदकिना स्नापयामि, नमस्कारान् करोमि। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषमन्त्रोदकिना स्नापयामि, मूलेन शुद्धोदकिना स्नापयामि। गोघृतं शुक्रमसि ज्योतिरसि तेजोसि देवोत्सवितोत्मनः त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिः। घृतोदकिना स्नापयामि, मूलेन शुद्धोदकिना स्नापयामि, नमस्कारान् करोमि। श्री विजय दुर्गा देवताय नमो नमः। अघोरे एभ्यो दघोरे एभ्यो घोरघोरधरेभ्यः सर्वे एभ्यः सर्वसर्वे एभ्यो नमस्ते। अस्तु रुद्ररूपेभ्यः। कृतोदकीना। गायत्र्यै नमः। ॐ ब्रह्मणात्मरूपिण्यै नमः। ॐ भव्यायै नमः। ॐ त्रिकालदेवीरूपायै नमः। ॐ त्रिमूर्तिरूपायै नमः। ॐ तत्रघ्नायै नमः। ॐ देवमात्रै नमः। ॐ अहोमत्यै नमः। ॐ भारिकायै नमः। ॐ तरुण्यै नमः। ॐ वृद्धायै नमः। ॐ सूर्यमण्डलवासिन्यै नमः। ॐ वन्देहदानवन्दिकारायै नमः। ॐ सर्वकारणायै नमः। ॐ हंसारूढायै नमः। ॐ वृषभारूढायै नमः। ॐ गरुडोराहिणायै नमः। ॐ शुभायै नमः। ॐ चित्कार्यै नमः। ॐ त्रिपुरायै नमः। ॐ त्रिपालायै नमः। ॐ शुद्धायै नमः। ॐ पञ्चशिखरायै नमः। ॐ त्रिलोचनायै नमः। ॐ त्रिवेदरूपायै नमः। ॐ त्रिविधायै नमः। ॐ त्रिवर्गबालरायै नमः। ॐ दशहस्तायै नमः। ॐ चन्द्रवर्णायै नमः। ॐ विश्वामित्रवरप्रदायै नमः। ॐ दशोदराय संस्थायै नमः। ॐ चतुरायै नमः। ॐ सूर्यकोटिसमप्रभायै नमः। ॐ पञ्चवर्णमुखायै नमः। ॐ धात्रे नमः। ॐ चन्द्रकोटेश्वरायै नमः। ॐ महामायायै नमः। ॐ विशुद्धङ्गायै नमः। ॐ मायाबीजवासिन्यै नमः। ॐ सर्वयन्त्रात्मिकायै नमः। ॐ सर्वसन्त्रात्मिकायै नमः। ॐ जगदीशायै नमः। ॐ मार्यालायै नमः। ॐ मङ्गयायै नमः। ॐ महाकालाय। जननी मदगजगन्धिनि महेश्वरादिवि मदगजगन्धिनि महेश्वरादिवि मौलिपूरराणि जननी मौलिपूरराणि जननी आदिभवानी अखिलाण्डेश्वरि आदिभवानी अखिलाण्डेश्वरि हरति गै गुणवे जननी हरति गै गुणवे जननी हरति गै गुणवे जननी हरति गै गुणवे जननी। అందరూ ఒకసారి గట్టిగా చప్పట్లు కొట్టండి. ఓం కర్పూరగౌరం కర్పూరగౌరం కరుణావతారం మందారదారం గణేంద్రహారం సదా ఓం నమామి అఖిలం నమామి శ్రీ గాయత్రీ దేవాయ నమో నమః. కర్పూర నాభ్యా ఆదిరంతరిక్షో తీక్ష్ణోభ్యో సంవర్ధ తీక్ష్ణోభ్యో సంవర్ధ మధ్యాం భూమి అందరు వెలిగించరా. అందరూ కూడా దీపాలకు నమస్కారం చేసుకోండి. ఒకసారి అందరూ నమస్కారం చేసుకోండి అమ్మా. అందరూ కూడా చెప్పండి, చేతులు జోడించి చెప్పండి. అందరూ కూడా చెప్పండి, సర్వమంగళ మాంగళ్యే సర్వార్థ సాధకే శరణ్యే త్రయంబకే శ్రీ నారాయణి నమోస్తుతే. కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహి తన్నో దుర్గి ప్రచోదయాత్. అందరూ కూడా లోపల అమ్మవారిని ధ్యానం చేసుకోండి. ఒకసారి అమ్మవారిని చూసి నమస్కారం చేసుకోండి. ఆ రామకాల దీపాలకు కూడా నమస్కారం చేసుకొని అందరూ కూడా, ఆడవాళ్ళందరూ కూడా నిదానంగా పైకి లేవండి. లైట్లో అన్నీ ఓ. ఏమైంది? ఫోన్ పడ్డా. ఓం శ్రీ గురుభ్యో నమః. శ్రీమాత్రే నమః. స్వామి దేవాలయంలో సహస్రనామంలో భాగంగా ఈరోజు రెండవ రోజు గాయత్రి దేవి రూపంలో అమ్మవారు మనకు దర్శనమిస్తుంది. ఈ యొక్క సహస్రనామంలో భాగంగా 11వ రోజు కూడా భ్రమరాంబ దేవాలయంలో శ్రీకారంగా వైభవంగా మనం చాలా కార్యక్రమాలు కావున భక్తులందరూ కూడా వచ్చి భవానీ వచ్చి ఈ యొక్క కార్యక్రమాన్ని ప్రతి ఒక్కరు కూడా విజయవంతం చేస్తున్నారు. కావున ప్రతి ఒక్కరు కూడా వచ్చి ఇలాగే ఈ యొక్క భ్రమరాంబ మల్లికార్జున స్వామి దేవాలయంలో సందర్శించాలని, ప్రతి ఒక్కరు కూడా వచ్చి ఈ యొక్క దేవాలయాన్ని దర్శనం చేసుకోవాలని చెప్పేసి మనవి చేస్తాము. శ్రీ బోలో భవానీ దేవి మాతా కీ జై. దుర్గా దేవి మాతా కీ జై. అంబజే నమః పార్వతీపదే శివ. హర హర మహాదేవ్ ఓ శంకర. ప్లేట్స్ అక్కడ లైన్ ఇస్తున్నారు, అక్కడ నుండి స్టార్టింగ్, అక్కడ లాస్ట్ అన్న. ఏలేనా పిల్లలే పెడుతురు, చక్కగా పిల్లలే పెడుతురు, మంచిగా చిన్న పిల్లలే మంచిగా చేస్తున్నారు సర్వీస్. ముందుకెంచి రావాలి అందరు, ముందుకెంచి రావాలమ్మా, ముందుకెంచి రావాలి, ముందుకెంచి రావాలి అందరూ. ఉన్నాయి ఉన్నాయి లోపల ఉన్నాయి, తీసుకురండి. ప్యాకెట్లో ఉన్నాయి, ప్యాకెట్లో ఉన్నాయి, బ్యాగ్లో ఉన్నాయి. హారతి బాలా త్రిపుర సుందరి ఘై కొనుము హారతి గానలోల జాలమెలా దారి చూపుమా, గానలోల జాలమెలా దారి చూపుమా. వాసికెక్కియున్న దాని వసువు నమ్మితి, వాసికెక్కియున్ని దాని వసువు నమ్మితి, రాశిగ సిరి సంపదలిచ్చి బ్రోవుమంటిని, రాశిగ సిరి సంపదలిచ్చి బ్రోవుమంటిని. బాలా త్రిపుర సుందరి హై కొనుము హారతి, బాలా త్రిపుర సుందరి హై కొనుము హారతి, గానలోల జాల వెలా దారి చూపుమా, గానలోల జాల మెలా దారి చూపుమా. ఓం హ్రీం శ్రీం యనుచుమధిని ఆలోచించితి, ఓం హ్రీం శ్రీం యనుచుమని ఆలోచించితి, ఆపదలిడ పాపవమ్మ అతివ సుందరి, ఆపదలిడ పాపవమ్మ. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే దయచేసి లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోగలరని మనవి. Thanks for watching our channel. Have a nice day.